무지개 요술 벙통 주문 쓰다돈 도레미 노래해라 얍화 디라라리 발레인어가 되어라 얍화 이마미 미친듯이 기타를 연주해라 디디디디디디 얍화 랩파파 파사삭 치킨 나와라 얍화 아 반비 마법실력이 엄청 늘었네 좋아좋아 쥐샷살 거미줄이 솔솔 나와라 스파이더맨이 되어라 얍화 에이 가보라 에이 가라 랄랄라 춤을 추어라 얍화 뚱치 뚱치 뚱뚱치 피나시 축구공 시작해볼까 얍화 야호 나도 이제 멋진 마법사 훔치기 마법으로 원하는 건 뭐든지 할 수 있다고 이제 구야도 제법인걸 나 치즈 먹고 싶어 치즈 만들어줘 푸우 밤비란 뭐야 너무 잘했어 내일 밤비 마법 파티가 열릴거야 주문 나지 않으면 주문이 기억나지 않으면 1콩 2콩 3사콩 외치면 돼 꼭 기억해 알겠지 좋으니 안녕 안녕 고맙습니다 고맙습니다 다음 영상에서 만나요